처음 뵙겠습니다. 저는 DNG 벽난로의 개발자인 신성복이라고 합니다. 저는 20대부터 불만 많쳐 왔는데요. 불 중에서도 이제 고체연료, 제일 어려운 나무 또는 석탄 난로만 만들어 온 사람입니다. 그리고 또 신재생 에너지에 깊이 해외에 많이 관여를 해서 국책사업에도 많이 뛰어드는데, 제 평생에 이런 발표회는 처음입니다. 많이 어설플 텐데 앞에 분들은 참 잘하시던데 이해하고 좀 들어주셨으면 고맙겠고요. 언제나 질문해 주시면 에너지에 관한 제가 알고 있는 것들은 제가 소상하게 말씀을 드리겠습니다. 예, 감사합니다. 이제 제가 열을 만치다 보니까 고유가 시대의 난방은 어떻게 했으면 좋을까 이래서 참 고민을 많이 하고 저한테 질문을 많이 하시는 분들이 있는데요. 그래서 불은 어떤 것인가 하면은 우리가 어떤 물질이 산소하고 결합이 되면서 어떤 물질의 착화 온도가 되면은 그 과정에서 불 붙는 것이 이제 우리가 불이라고 정의를 하더라고요. 그래서 거기에서 따왔는데요. 어떤 방식이든지 간에 어떤 기구를 만들어서 거기에 나무가 됐든 기름이 됐든 가스가 됐든 착화 온도가 도달했을 때 붙는 것이 불이라고 합니다. 가장 어렵고 힘든 것이 장작불입니다. 왜냐하면 기름이나 가스는 일정한 양을 우리가 조절해서 넣을 수 있기 때문에 거기에 맞는 소프트하게 기계를 만들면 되는데, 장작이나 석탄, 고체연료는 불이 타면서 부피도 많지만 거기에서 나오는 미세먼지라든지 그 다음에 연기라든지 이런 것들을 다 잡아줘야 되는 그런 기술이 있어야 되기 때문에 그래서 상당히 어렵다고 생각을 합니다. 그래서 제가 이게 하나 넘어가겠습니다. 이제 우리가 난로라 그러면 토탈 나조하고 화로 하자를 써서 열기구를 만들어 사용하고 있는데요. 시중에 보면은 난로들이 참 오랫동안 많이 쓰고 있습니다. 아궁이부터 시작해서 이렇게 쓰고 있는데, 지금 우리나라에 쓰고 있는 고체 연료의 나무 장작 난로는 옛날에는 수입해서 많이 썼습니다. 수입해서 많이 썼고, 우리나라는 그냥 철공소에서 그야말로 열기체 공학적인 그것도 없이 그냥 불만 잘 타면 된다고 해갖고 그렇게 많이 사용하고 있었는데요. 거기에서는 이제 미세먼지라든지 연기라든지 냄새라든지 이런 게 나오면서 거기에서부터 많은 우리 호흡기 장애를 일으킨다거나 또 그걸로 인해서 집안에 쾌쾌한 냄새가 나고 이래서 사용하지 않거든요. 안 하는 경우가 많고, 더군다나 특별히 나무 보일러나 이런 데 보면은 보일러실에 들어가 보면 아주 격한 냄새가 많이 나옵니다. 다 나무에서 나오는 타르 때문에. 그런 것들을 어떻게 해소해서 이 난로를 집안으로 끌어들일 것인가, 이거를 저는 20대부터 지금까지 연구 개발을 해왔습니다. 예. 그래서 그러면서도 이제 그때 당시만 하더라도 기름이나 이런 것들이 샀기 때문에 그게 별로 그냥 부의 상징으로만 썼지, 요즘 들어서 이제 고유가가 되다 보니까 전부 다 나무에 관심을, 돈을 적게 드는데 관심을 갖고 이러는데, 사실은 미세먼지나 이런 게 많이 나오다 보니까 많이 꺼리끼고, 그래서 고객들이 저한테 오시면 대체적으로 하는 질문이 있습니다. 한 10가지를 질문을 했는 걸 나열을 한번 해봤어요. 그래서 조금 이따 말씀을 좀 드리지 않을까 싶습니다. 요거는 제가 나름대로 공부를 하면서 이렇게 비교를 한번 해봤습니다. 이제 난방비에 대한 비율을 한번 해봤는데요. 지금 현재 시중에 보면은 장작이 1톤당에 약 24만원에서 한 28만원 수준을 하는 걸로 알고 있습니다. 지역에 따라서 좀 다르겠지만 1톤 나무가 1kg에 나오는 열량이
약 한 4,000칼로리가 나옵니다. 그걸 대비를 해서 보면은 2톤인 경우에 열량을 갖고 나왔을 때에 그 금액을 1로 정했습니다. 1로 정해서 봤을 때에 전기 같은 경우에는 그 정도의 열량을 쓰려고 하면 얼마나 들어가는가 하면 전기는 약 한 3.7배가 들어갑니다. 저희들이 이게 뭐 저 마음대로 만들었는 게 아니라 저쪽에 인터넷이나 이렇게 보면 전기 같은 경우에 1kcal가 850칼로리의 열량을 내는 거거든요. 그걸 곱하기를 하고 나누고 하면은 장작에 같은 약 40 지금 4200칼로리니까 4만 칼로리를 다달으려면 약 한 3.7배의 금액이 들어간다고 보시면 되겠습니다. 그리고 석유 같은 경우에 1리터에 약 9,000칼로리가 나오는데요. 이런 경우에는 약 한 2.27배. 그리고 LPG 같은 경우에도 2.26배가 들어간다고 이렇게 계산하면 거의 비슷할 겁니다. 예. 물론 장작하는 사람이 양을 좀 속일 수가 있겠고 이렇지만 공식적인 계산을 보자면은 요 범위 내에서 이제 난방비가 나무가 그나마 좀 싸게 든다고 볼 수 있겠거든요. 근데 이제 이렇게 보면은 보통 소비자들께서 얘기하시는 게 펠렛은 어떻냐고 이렇게 많이 얘기를 하시거든요. 그 설명을 한번 드릴 건데, 펠렛은 사실은 나무 외국에서 나무 목재에서 생겨 나오는 톱밥을 어떻게 활용할 데가 없을까 해서 펠렛을 많이 수입해 들어오고 있거든요. 근데 우리나라는 이명박 대통령 시절 때 그 일자리 창출을 위해 갖고 감벌 사업을 많이 했습니다. 연세 많은 분들을. 그래서 그 다음에 홍수가 많이 나면서 제 기억으로는 김천 쪽으로 하고 그쪽으로 다리에 나무가 걸리고 이래서 다리가 쓰러지는 일들이 많았고요. 그걸 어떻게 처리할 건가 이래서 그때부터 우리나라에도 임업조합을 통해서 공장을 차리면서 그 펠렛화를 시켜서, 그래서 너무 비싸니까 보통 보면은 지금 현재도 들어가고 있는데 발전소에 지금 또 납품을 많이 했습니다. 많이 하면서 국가적으로 신재생에너지다 하고 이래서 그렇게 했던 것인데, 지금은 이제 임업조합도 너무 비싸서 잘 안 팔리니까, 그러고 발전소에 납품을 못하니까 러시아나 이런 데서 들어와서 아직까지도 화력발전소의 몇 프로 정도는 저게 들어가도록 되어 있습니다. 그런 펠렛이라고 보면은 경제적으로는 효과가 없고, 그때 당시 저희들도 서울셋 AT에서 펠렛 난로를 많이 만들었더랬습니다. 그 만드는 과정에서 어떤 일이 있는가 하면 화재라든지 또 그게 소리가 많이 나고 소음이 많고 이래서 결국은 지금 난로는 거의 나오지 않는 그런 상황이라고 보시면 되겠습니다. 예. 그리고 이제 또 펠렛을 하다 보니까 펠렛은 일정한 간격으로 재료가 내려오면서 수분이 많거나 이랬을 때에 산소가 자동으로 공급이 못 됨으로 해서 펠렛을 덮고 있다가 갑자기 산소가 들어오므로 이게 화재가 나는 경우가 종종 있었습니다. 그러고 역화하는 기능도 있었고요. 그래서 펠렛 난로들은 화목 난로나 어떤 것들은 자동화를 시키면 화재의 원인이 되고 있습니다. 그래서 많이 안 되고 있는 상황이고요. 그 다음에 또 이제 대안으로 제시하는 게 지금 또 많이 쓰고 있지만 화목 보일러를 많이 쓰고 있습니다. 화목 보일러를 많이 쓰고 있는데, 그런 데는 저도 나무 보일러를 1년에 약 3,400개를 만들었는데, 이제 그때 당시만 하더라도 수동으로 만드는 거는 괜찮은데 자동화를 만들다 보니까 거기에 우리가 보통 보면 집안의 온도를 25도 맞추게 되면 송풍기가 계속 불어대거든요. 그 보일러실에 열이 있든 없든 방 안의 온도를 맞춰야 되니까, 이렇게 하다 보니까 여기에서 바깥에 과열이 되든 말든 계속 송풍기는 분단 말이죠. 그래서 지금 TV에 간혹가다 난로가 불난다, 보일러가 불난다 하는 게 대부분 다 보면은 장작 보일러입니다.
그러고 거기에 냄새라는 게 그 보일러소 물집이라고 그러거든요. 그 옆에 물탱크가 있다 보니까 다 비염소가 되면서 굉장히 냄새가 격한 그런 경우가 많고, 그리고 온 동네 이게 비염소가 되면서 그 민원이 발생 많이 하고 있습니다. 그래서 저도 자동화를 만들기 싫어서, 잘못하면 제가 사업을 하면서 안 좋은 일이 생기겠다 해서 지금은 화목 보일러를 만들지 않고 저는 그냥 벽난로만, 단순한 불은 단순하게 쓰는 게 제일 효과적이라고 생각해서 지금 벽난로만 만들고 있습니다. 예. 그런 가운데 이제 저는 이 벽난로를 만들면서 이제 소비자들하고 지금까지 늘 소비자와 만나는 그런 사업을 했거든요. 그러니까 장사뿐이 아니라 개발을 해서 소비자와 만나면서 소비자가 어떤 물건을 요구하는지를 따라서 저는 기계를 좀 잘 만드는 편에 있으니까, 그래서 거기에 기술을 개발하고 이랬는 것인데, 이제 보통 보면은 저는 열기체 공학이라는 걸 사실은 몰랐습니다. 모르고 다만 소비자들이 요구하는 그런 수준의 난로를 만들다 보니까 어느 날 갑자기 팔고 있었는데, 나로의 그 기술 총괄이라는 분이 전시회에서 만났는데 이분이 당신 어디서 열기체 공학을 공부를 했느냐고 말씀하시더라고요. 저는 그런 단어조차도 모릅니다라고 얘기했거든요. 그때 그분이 하시는 말씀이, 야, 이거 괜찮다 이러면서 자기가 그 하나가 있는데요, 그분이 적어준 게, 그 자리에서 적어준 게 하나가 있습니다. 이분인데요, 나로 구축 2단계 기술 총괄 되시는 분이 그때 당시에 그 카다로그 밑에 깔린 백지인데 거기에다가 자기가 자기 이름을 팔아도 좋다, 전화번호까지 저한테 주시면서 저한테 기술 자문으로 해주겠다 이래서 조금 미비한 거를 연결을 해 주셨어요. 그래서 제가 그때부터 열기체 공학이라는 걸 사용하게 됐습니다. 예. 그래서 지금은 기능적으로 보면 제가 굉장히 좋은 난로를 지금 나름대로 보급을 하고 있다고 생각을 하고 있습니다. 네. 대부분 고객들은 난로가 노망이라고 말하는 이유가 있는데요. 그 중에서도 숨은 뜻은 뭔가 하면, 불멍은 당연하고 실내 공기가 좀 부드럽고 쾌적한 것이 원하는 분들이 굉장히 많더라고요. 일반 이제 미세먼지가 나오고 이러면 이제 그런 것들이 쾌쾌하고, 특히나 유럽에서 들어온 난로들이 보면은 그분들이 게을러서 그런지는 모르겠지만 기술 개발이 아직도 안 되고 있어요. 관광으로 먹고 살아서 그런지. 그 보면 특별히 뭐가 나오는가 하면, 저 눈에는 난로를 문만 보면은 그 기술 개발이 된지 연기가 나는지 안 나는지를 좀 알고 있는데요. 어떤 경우인가 하면 지금 이런 게 보편적으로 보면은 문짝에 성면이, 저게 성면 계열입니다. 요즘 100% 성면은 쓰지 않지만 저런 게 있다는 그 자체가 구조가 안 맞아서, 그래서 저걸로다가 넣어서 틀어막고 있거든요. 틀어막어도 열기체락 하는 거는 공기 중에 열이 가해지면서 분자가 쪼개지면서 가벼워서 밀고 가는 거거든요. 위에서 당기는 게 아니고 밀고 가면서, 그러니까 한꺼번에 다 못 나가니까 저게 밀고 나온단 말이에요. 저렇게 아무리 막아도 어디로 나오는가 하면 공기가 들어가던 흡입구 쪽으로 이렇게 다 나온단 말이죠. 그런 것들을 이때까지는 건강에 대해서, 옛날에 우리 어른들은 전부 다 불냄새가 좋다고 일부러 쬐이고 이러고 했거든요. 근데 사실은 알고 보면 저 미세먼지는 나무에서 나오는, 미국 학문에 보면은 담배 그 탈하고 똑같은 겁니다. 그렇게 보면 난로를 함부로 만들 수가 없는 겁니다. 겁들려고 하는 건 아니지만 세계에서 가장 폐암이 많은 곳이 아프리카 사람입니다. 그 안에서 먹고 자고 하거든요. 그래서 별도로 기구 없이 살다 보니까 그런 거고, 우리 윗세대들도 보면, 어르신들도 보면은
각혈하고 이런 것들이 그때는 밝혀지지 않았지만 보면은 왜 부엌에 마구간도 있었고 우리 어머님 밥도 짓고 이래서 그런 일들이 좀 있었다라고 뭐 사실 뭐 저 인터넷에 들어가 보면 많이 있거든요. 그래서 저런 거를 보면은 돈도 좋지만 함부로 만들 수 없는 게 난로인 겁니다. 예. 그래서 그런 난로들 저거 하나만 보면 또 알 수 있겠고, 그 다음에 또 뭔가 하면 문을 보면, 문 크기를 보면요, 문 크기를 보면은 앞면 문 크기를 보면은 공학적으로 보면 그 문 크기의 20배 이상 되는 철판 넓이 갖고 집을 삼각을 만들든 사각을 만들든 집을 크게 만들어 줘야 돼요. 그렇지 않으면 연기가 갑자기 났을 때게 그게 소화를 못 해내는 거거든요. 우리 차들은 병목이 걸리면 알아서 신호를 줘서 나가는데 화염은 그대로 그래서 밀고 나오는 것이거든요. 그래서 한눈에 보이는 그 난로는 전부 다 연기가 나온다라고 판단하시면 제일 정확할 겁니다. 그 외에는 속에서 잘 안 보이니까 떼어봐야 하니까. 저도 사실은 뭐 죄송한 소리지만 애는 놓을 수 있다고 말은 할 수 있는데 실제는 못 놓듯이, 근데 이제 돈 몇 푼을 갖기 위해서 이렇게 만드는 거 보면 참으로 안타깝다는 생각을 하고 있습니다. 다시 돌아가겠습니다. 그래서 제가 우리 친구도 난로 만드는 사람인데 야외용 만든다면 이렇게 저렇게 만들어도 상관이 없겠습니다. 야외에서 그냥 뭐 연기가 날아가고 이러는 거니까요. 예. 저는 뭐 직접 이렇게 일을 하면서 제가 원래 이런 사람은 좀 성질이 더럽다고 그러는데 제가 직접 캐드를 배우면서 디자인을 좀 하게 됐습니다. 그 전에는 그냥 저도 열기체 그걸 알기 전 한 20년 전까지는 그냥 철공소에서 일하듯이 용접을 잘하니까 그렇게 만들어 팔고 이랬는데 그때는 가정용은 만들지 않았고요. 야외용 갈탄 난로 한 해에 뭐 10,000개씩 만들어서 전국을 하고 이랬으니까. 그리고 저는 해외에 사실은 이름이 제가 호롤단신 우즈베키스탄이나 중앙아시아, 몽골 그리고 러시아 이렇게 다녔지만 국책사업에 많이 들어갔습니다. 어떤 거냐면 그쪽으로는 석탄이 싸다 보니까 석탄 보일러를 금액적으로 말하자면 약 8천만 원에서 1억 2천만 원 정도 하는 국책사업에 그쪽에서 자료도 많이 있습니다만 수출을 하고 거기에서 살다시피 했고, 국내에서는 그렇게 많은 그 난로 때문에 매출도 그렇고 여기에서 진솔하게 만들어내지는 않았고요. 그래서 저도 나이가 좀 있다 보니까 이제 삶에 대한 그런 것들 깨끗하게 해야 되겠다 싶어서 저 스스로 양심을 못 속이다 보니까 저는 가게에 오시면 전체적으로 다 얘기를, 장단점을 다 얘기를 해 드리는 편입니다. 예. 그리고 아까번에 이제 좀 빠르게 판단할 수 있는 거는 문짝을 바라보면은 다 나온다고 말씀드렸던 게 그 얘기고요. 그 다음에 소비자들이 제일 많이 물어보는 10가지 제가 한번 해봤는데요. 연통 없이 사용이 가능한가요? 제일 오늘도 엄청 많이 묻거든요. 그래서 제가 그럽니다. 그러면 연통 없이 사용하면 다음날 천당가 가있습니다 이러거든요. 예. 그거는 뭐 자명한 사실. 지구상에 아직도 불하고 같이 잘 수 있는 거는, 밀폐된 공간에서 잘 수 있는 거는 아무것도 없습니다. 근데도 완전 연소라는 그 말만 믿고 완전 연소라는 거는 세상에 있을 수가 없죠. 가스도 99%밖에 연소를 못하는 거니까요. 예. 그래서 그 말은 뭐 질문에 하나 들어가지도 않습니다. 사실은 뭐 대꾸할 가치도 없이 그냥 천당 가고 맙니다. 약속됐을 때 가야지 그냥 먼저 갈 필요가 있겠습니까? 이렇게 얘기를 하는 거고요. 그 다음에 이제 연기 미세먼지 불냄새가 없어야 합니다라고 있는가요 없는가요 묻는 거죠. 거기에 대한 얘기를 많이 하고요. 그 다음에 불 붙이기가 되게 어렵던데요. 어떻게 돼요? 이렇게 묻는 분들이 많이 있습니다. 그게 두 번째라고 보고요. 그 다음에 장작 추가할 때에
미세먼지나 연기가 나오지 않는가. 문 열 때마다 확확거리고 나온다, 열기하고. 특히나 유튜브에 보면은 요즘 검증 안 된 유튜버들이 많이 있습니다. 특히 저 친구 하나는 저보다 생일이 이틀 늦은데 걔가 아래로 타는 난로를 판매를 하고 있어요. 자기가 만드는 건 아니고. 그거 만드는 데는 속초에서 한 사람이 만들고 있는데 여러 명이 팔고 있습니다. 근데 그 난로가 보면은 이렇게 담뱃불을 여기 한 50cm 떨어졌는데도 잘 들어가요. 근데 여러분들이 만드셔도 불 잘 탈 때는 다 들어갑니다. 다 들어가는데 연기가 나올 때가 언제가 나오는가 하면 불 붙일 때, 그 다음에 저열일 때, 열이 약할 때게. 물론 또 장작 넣을 때쯤 되면 열이 약하겠죠. 그때. 그 다음에 저기압일 때. 그리고 특별히 아래로 다 이런 난로들은 여름에 장마철에 집안에 냄새가 막 올라옵니다. 문이 위에 있기 때문에. 그쪽에서 스물스물 불 냄새가 많이 나요. 근데 사실은 그거는 어쩔 수가 없는 겁니다. 이제 그런 경우가 있겠고, 그 다음에 버닝 타임이 잘 오래 가느냐고 얘기하고 있습니다. 근데 요즘은 제대로 만들면 버닝 타임은 누구나가 12시간씩 다 갑니다. 제가 유튜브 찍을 때 잘못 말해가 24시간 간다 그랬는데 갈 수도 있겠지만 나무를 엄청 많이 넣어야 되겠죠. 근데 일부 난로들은 보면 장작을 요만한 거 하나 넣어가 12시간 간다는데 그러면 열이 없겠죠. 장작 하나에 1kg당 4,200칼로리가 가는데, 우리가 열을 배울 때는 제가 고대에서도 열 강의를 한번 했는데, 강의라기보다도 그 피드백을 한번 했는데, 장작이 그 1kg당 4,200칼로리가 나오는 것 이상으로 불변의 법칙이거든요. 단 1칼로리도 증가를 시킬 수가 없습니다. 열은 자꾸 변화나면 변화날수록 낮아지는 것이지 올라가는 경우는 없는 것입니다. 근데 어떤 분들은 자꾸만 내 거는 요만큼 넣어갖고 이만큼 난방이 된다고 얘기하는데, 그런 분은 저하고 늘 다투습니다. 예. 그렇게 보겠고, 예. 그리고 꼭 참나무만 다른 데들은 얘기를 많이 하거든요. 근데 저희들 만드는 거에 따라서 좀 다릅니다. 내화벽돌이 들어있는 난로들은 바깥으로 열도 없지만 그 열기가 뒤로 한번 햇서 나가기 때문에 그 소나무나 지인 같은 것이 뒤에 떨어져서 거기에서 쌓이게 되거든요. 그러면 거기에서 막혀서 소나무는 절대 못 떼우도록 하거든요. 근데 내화벽돌이 없는 난로들은 떼워도 괜찮습니다. 다만 소나무는 그 자체만 잘 안 탑니다. 껍질만 타고 말거든요. 다른 나무와 섞어서 쓰면 괜찮고요. 예. 그런 거 이제 물어보는 분이 있고, 난로 주의가 좀 청결해야 된다. 자꾸 문 열다 닫다 보면 제가 딸려 나오거든요. 이런 것 때문에 스트레스를 많이 받는 것 같습니다. 그래서 역시 제가 이런 것들을 감안해서 이제 난로를 개발을 하게 된 거고요. 그 다음에 또 이제 공간이 좀 적어야 되겠다라고 말씀을 하세요. 그럼 공간 적으려면 부피는 뭐 어떻게 할 방법이 없는데, 다만 삼각으로 만들 건가 원형으로 만들 건가 이건데, 원형이 장소가 제일 적게 차지합니다. 입형으로 만들게 되면. 그래서 그런 얘기를 많이 하시고, 그러고 그 연통 설치, 여기에 대해서 굉장히 많이 물어봅니다. 보통 난로 하시는 분들이, 장사하시는 분들이 많은데, 그 연통 설치는 이제 기와가 됐든 뭐가 됐든지 간에 설치하고 나면 지붕에 굴뚝이 나가야 되지 않습니까? 옆으로도 나가야 되고. 그러면 보통 외주를 주게 되면 그 안에 실리콘 깎고 우선은 한 2, 3년 갈 수 있고, 그 위에 또 바람이 많이 불지 않습니까? 이래서 연통이 흔들리면 몇 년 있으면 비샌다든지 이런 경우가 많거든요. 그래서 우리 직원들도, 제가 한참 해외를 다닐 때 직원들도 이렇게 아무리 교육시켜도 되지 않습니다. 그래서 한 5년 전부터는 해외에 나가는 걸 제가 많이 자제를 하면서 제가 직접 설치를 하러 다니다 보니까, 저도 뭐 한 번씩 실수는 하는 경우는 있지만 거의 제가 다니고 나면 집에 우리 그 대장이 그럽니다. 와이프가, 당신 다니고부터는 애서가 없다. 물론 전혀 없는 건 아닙니다. 막 1년에 한 건씩은 저도 분리 다닐 때가 있습니다. 근데 이제 저도 한 번씩 실수를 하거든요.
네, 그만큼 설치가 중요하다는 거. 누가 난로 하실 때 누가 설치를 하는지도 한번 알아볼 필요가 있습니다. 만드는 사람이 설치를 해야 그게 완벽하게 처음부터 끝까지 다 잘 됐다고 보겠고, 저는 또 디자인을 하다 보니까 집 전체적인 구조를 보고 굴뚝이 어디까지 올라가야 이쁠 건지, 그리고 조적을 어떻게 해야 이쁠 건지, 좀 크게 할 건지, 직사각형으로 할 건지, 물론 그거는 제가 많이 다녔다 보니까 조언은 할 뿐이고 결정은 이제 건축주가 하시겠죠. 그런 문제가 많이 있겠고, 그러면 또 이제 아까 전에도 언급했지만 펠렛 난로는 왜 대중화가 되지 않는가? 시끄럽고 화재가 있고 이런 것 때문에 미세먼지도 있고 또 가격이 비싸니까 지금 그게 아마 상당히 좋은 조건 같으면 지금 여기 전시장에도 상당히 많이 나오겠죠. 제가 펠렛 난로도 많이 만드는데 비닐 하우스처럼 큰 용량은 제가 많이 만들어서 농진청에 납품을 많이 했습니다. 근데 가정용은 맞지 않다라고 저 나름대로 판단을 기술적으로 봤을 때 판단을 하고 있어서 만들지 않고요. 왜 벽난로가 자동화가 되지 않는가? 아까 뿐에도 빠르게 조금 들으실 분들은 듣겠지만, 이 벽난로를 갖다가 자동화를 시키게 되면 어떤 한 군데들은 보면은 바이메탈을 달아갖고 자동화를 시키면 아까 분에 소나무나 뭐나 타르가 많이 생기고 미세먼지가 많다고 했지 않습니까? 그걸로 인해서 항상 보면은 과일일 때 다치지 않거든요. 이럴 때 굉장히 위험한 일이 있어서 저도 그런 처음에 개발할 때는 공장에서 그런 일을 많이 겪었는데요. 그래서 자동화를 하지 않는 것이 가장 안전하다고 생각을 합니다. 그래서 그런 것들을 염두에 두고 난로를 선택하시면 난방비에 대한 거라든지 이런 것들은 상당히 좋지 않을까 싶습니다. 제가 요거는 지금 말씀드렸고, 이거를 하나 보여드릴 건데요. 예. 자, 우리나라는 이렇게 문을 열고 냄새라든지 연기가 전혀 나오지 않습니다. 이렇게 막 열었다 문을 막 열었다 닫았다 하는데도 실제적으로 찌꺼기나 이런 게 나오지 않는 걸 보여드리고 있습니다. 요걸 열면 이쪽으로 공기가 들어가서 이 공기가 이렇게 구울이 들는데 나오다 보니까 쟤를 난리를 넣는 역할을 하는 거예요. 그래서 난로가 굉장히 깨끗합니다. 저거는 이제 불 조절을 저렇게 했을 때에 불이 그대로 바로바로 반응을 해야 장작을 아낄 수 있다는 것을 보여드리는 겁니다. 저게 제어가 안 되면 자기 마음대로 막 타겠죠. 과열이 될 거고. 예. 그런 제어력을 좀 지금 이거는 와류형입니다. 불이 돌아가고 있는 겁니다. 우리가 얘기하는 자동차나 배나 비행기나 다 와류가 다 있습니다. 열량을 증가시키는 겁니다. 예, 그런 쪽으로 보시면 되겠고요. 요거는 지금 토치를 이렇게 불 붙이기 때문에 바깥으로 연기가 전혀 나오지 않습니다. 우리 난로도 역시 매 마찬가지로 그 안에다가 문을 열어놓고 불 붙이면 연기가 나오거든요. 그런 거를 좀 보여주고 있겠고요. 요거는 이제 연기가 너무 닫았고요. 불이 들어갑니다. 전기 안 나오겠네. 힘만 나올 수가 없죠. 자, 저기가 불 붙으면 뭐 이런 영상이겠고요. 화력 조절이겠습니다. 양쪽에 노란 게 화력 조절을 할 수 있는 것들이거든요. 근데 보통 우리는 저런 식으로 화력 조절 많이 하시더라고요. 쓰시는 분들이. 예. 또 하나, 이게 이제 연기가 불이 아주 약하게 일부러 많이 타는 거를 덮어서 불을 약하게 했는데도 연기가 안 나오는 장면을 연출을 하고 있는 겁니다. 네. 요 보여드렸고, 그러니까 저희들은 이번에 에코 환경의 날 유엔이 제정하는 56개 에코에서 우리 난로에 대한 환경 인정 그거를 대상을 수상을 했습니다. 요 며칠 전에.
그래서 저 나름대로는 소비자와 가깝게 가기 위해서 기술 개발을 열심히 하고 있고요. 요번에 또 제가 어떤 거를 이번에 납품하고 있냐면 절에 들어가면 49제, 저는 이제 교회 다니는 사람입니다만은 그 절에 49제 하면은 이제 유품이라든지 뭐 용선 이런 거를 이제 소각을 하는데 법이 바뀌어서 산중에서 화재가 많이 나니까 그거를 소각을 하면서 이제 분무기가 있고 송풍기가 있으면서 그 연기라든지 미세먼지를 다 잡아주는 그 원천적인 특별한 기술을 해외에서도 발휘를 했고 지금 부산에 제주도에 납품을 쭉 하고 있으면서 그런 기술들을 갖고 시설 분야에 제가 이번에 인정을 받았던 겁니다. 그래서 물론 저 자랑이겠지만 불에 관한 한 제가 이제 고객이 찾는 곳이면 언제나 저 기술 갖고 대응을 하고 있다는 걸 말씀드리고 싶습니다. 궁금한 거 있으면 제가 무엇이든지 피드백 하도록 하겠습니다. 예. 제가 뭐, 말솜씨가 없어갖고, 죄송합니다. 난로 청소는 얼마만 바꾸시게요? 예? 청소, 안에 청소. 청소요? 아, 그 얘기도 많이 물어보시는데, 제가, 이제, 청소는 직선으로 가면 일단은 청소가 없습니다. 왜냐하면 소나무나 뭐나 이런 것들이 이제 연통 그거는 내 난로만 그런 게 아니고 모든 난로들이 직선으로 가게 되면 안에 타르가 연통 속에 묻었던 것이 다시 불이 가면서 타서 다시 떨어지고 타고 이렇게 하거든요. 그러나 옆으로 꺾어 나가면은 청소가 있습니다. 그거는 왜 우리나라만 제가 꿀뚝 때문에 유럽을 다니고 공부하러 다녔거든요. 보면 우리나라만 옆으로 꺾여가 있어요. 그거는 어쩔 수 없이 우리나라 초가집에 살다 보니까 초가집에 화재는 막을 수 있었는데요. 방수를 못 막았어요. 그래서 옆으로 꺾는데요. 이게 열기에 의해서 제가 딸려 나가면서 바깥에 가면 찹잖아요. 차보니까 이게 제가 다 날아가고 떨어진단 말이죠. 그 코너 부분에 그걸 청소를 한번 해줘야 되는데 지금 요즘 집들이 다 높지 않습니까? 조금 높단 말이죠. 그러면 사다리에 올라가 청소하다가 사고가 많아요. 그래서 저는 제가 힘들지만 위로 뚫읍시다 이렇게 얘기를 하거든요. 그러면은 그분들은 이제 비시면 어떻게 하느냐, 제가 책임지겠습니다. 이래서 우겨서 제가 해드립니다. 왜냐하면 그래야지만이 제가 힘드는데 왜 하겠습니까? 그래야 내 난로가 완벽하게 이루어지는 거거든요. 근데 다른 데들은 보면은 외주 줘버리면 위로 뚫는 것보다는 옆으로 한 건당 얼마 받으니까 옆으로 뚫고 간단 말이죠. 그럼 소비자 생각은 안 하는 거죠. 옛날에 우리 어른들은 꿀뚝을 옆으로 길게 가면 열이 많다고 해서 좋아들 하셨거든요. 그런 것들은 뭔가 하면은 가스나 석유나 이런 거는 가능하지만 제가 딸려 나가는 타르가 딸려 나가는 난로는 그게 아니라고 저는 생각을 하기 때문에 그래서 직선으로 많이 해주는 편입니다. 그러고 한 예로 저도 전원주택 생활을 하는데 집을 지으면서 1층 복층 같은 경우에 튀어서니까 상관이 없지 않습니까? 이게 이제 이렇게 1층과 2층 나누어졌을 때게 이런 경우에는 모서리 여기에 난로를 온다면 보일러 깔기 전에 여기에 구멍을 하나 따서 2층으로 그 한쪽 모퉁이로 해서 파이프라인이 지나가거든요. 지나가고 2층에 지붕 위로 이제 나가게 되면 이제 1층에 있는 열이 계단으로 많이 올라가고 연도에서 나온 열 같고 저도 팔공산 조금 높은데 추운데 살거든요. 근데 그렇게 해놓으면은 겨울에 그 2층에는 난방이 전혀 필요 없이도 충분히 가능합니다. 한번 참고해 볼 필요는 있다고 생각을 합니다. 그래서 사진을 보여주시면 집 지으실 분들이 참고를 좀 하시는 경우도 있습니다. 네. 그 연통이 상당히 중요합니다. 그리고 한 가지 더 집을 지으실 때 아직은 난로가 필요 없다 하더라도 꿀뚝은 만들어 놓으라고 제가 얘기를 드리거든요. 지금은 젊어서 괜찮겠지만 언젠가는 추워서 또 이제 저는 에너지를 만지다 보니까 어쩔 수 없이 유가가 뭐 이렇게 싸질 일은 이제 없다고 보거든요.
그래 보면 태양광도 제가 그 계산을 하거든요. 아무튼 언젠가는 난로가 필요하다고 했을 때게 또 외관적으로도 유럽식으로 꿀떡이 하나 예쁘게 서가 있다면 집이 보기도 좋고 따뜻해 보이니까 꿀떡은 만들어 놓으라고 제가 말씀을 드리는 겁니다. 난로는 안 하더라도. 예. 예, 예. 꿀뚝을 미리 만들어 놓으면 나중에 거기다가 연통을 설치는 예, 그렇죠. 그 이제 위에는 뭐 가식으로 꿀뚝 그거까지는 만들어 놓고 비가 들어오지 않고 또 만들 때게 집 만들 때게 그렇게 함으로써 사실 그 건축하시는 분 욕하는 게 아니고 꿀뚝을 만드는데 자신이 뭐 방수 조금만 이상이 있으면 문제가 되니까 되게 힘들어 하시더라고요. 그래서 집 잘 지었는데 왜 그 난로가 쓰느냐고 많이 얘기하십니다. 그 천대받기도 하고요. 가보면. 근데 집이 요즘 잘 지었다는 집이 열은 뺏기지 않지만 특히나 주말주택 같은 경우에는 한 번씩 가면요 냉골이지 않습니까? 냉골인데 집에 돌아올 때쯤 돼야 방이 따뜻합니다. 보일러로 했을 때게 고생 많이 하시거든요. 그래서 난로 없이는 더더욱 안 되는 거고, 그래서 그런 데 쪽에서는 안에서 발효는 분명히 있어야 되거든요. 예, 그러고 난로가 아까부터 말씀드렸지만 난로 쓴다는 그 자체가 난로의 연기가 이제 빠져나가는 것만큼 다른 데서 공기가 들어와야 되지 않습니까? 안 들어오면 진공 상태가 되니까. 근데 어떤 분들은 집 지으면 공기 들어오는 데가 절대 없다 그러거든요. 근데 벌레가 다 창 사이로 다 들어오거든요. 그러면 우리가 부부지간에 방에서 자고 나면은 되게 답답해요. 우리가 숨 쉬면서 이산화탄소나 독성물질 이래 품어내지 않습니까? 그게 갇혀가 있다 보니까 답답한데 난로를 피우게 되면 바깥에서 들어오는 새로운 산소가 들어오지 않습니까? 그래서 방문만 열어도 시원한 겁니다. 되게 쾌적하고. 난로 함 써본 사람들은 다른 난로를 못 써요. 예. 그래서 난로를 좋아하면서 노망이면서도 건강에 상당히 좋은 겁니다. 그 대신에 미세먼지나 이런 게 나오지 않아야 되겠죠. 그런 난로를 잘 선택해야 되겠고요. 꿀뚝은 그렇게 만들어 놓음으로써 이제 나중에는 그대로 연결만 하면 되는 거니까 좀 건축하면서 뭐 그거 만든다고 해서 돈이 더 들어가지는 않으니까 만들어 놓는 게 좋다고 제가 얘기를 드리는 겁니다. 예. 예, 네, 감사합니다. 네, 경청해 주셔서 감사합니다. 정리 좀.